เอาเด้อลูกเด้อ ถือเอาเด้อ ผ้าเด้อ โดย นี่ถือไป โดย ไปพี่น้องเอ้ย หลังจากที่ว่าซอยเวียกซอยงานทางเฮือนบุญเบิดมื้อเนาะ กะแต่ตี 1 ตี 2 พี่น้องเอ้ย ไปนึ่งข้าวนึ่งน้ำเนาะ แล้วกะมาหาอาบน้ำอาบใน กะมาอาบน้ำแล้วกะกำลังสิไปมูบัดนี้เนาะ แต่งไปมูก่อนพี่น้องเอ้ย เอาข้าวไปมูบุญก่อนบัดนี้ นี่เสือ มีการครบงานมื้อแลงกันเนาะ เครื่องมูเฮากะมีข้าวเนาะ มีเงินพี่น้องเอ้ย มีดอกไม้เทียนคูเนาะ หมอน แม่นเกอมัดดอกไม้ใส่ มัดเทียนใส่เรียบร้อยเนาะ เตรียมไว้พี่น้องเอ้ย อาบน้ำแล้ว ตอนนี้ก็เป็นเวลาทุ่มกว่าเนาะ ว่า 7 โมงแลงพี่น้องเอ้ย นี่ข้าวต้มขนมไปมูนำแม่ตุ้ยเนาะ กำลังสิเตรียมตัวไป ข้าวน้ำมันซั่นได้กินดอกเนาะ กินก็แต่อยู่เฮือนบุญพุ้นแหละพี่น้องเอ้ย กะสิไปกินข้าวปุ้นอยู่พุ้นแหละ กำลังพากันเฮ็ดข้าวปุ้นแล้วเนาะ เฮ็ดข้าวปุ้นแล้วก็ค้างหม้อมันไว้ ก็พากันมา เมือหาอาบน้ำหั่น ลูกก็เป็นหวัดเป็นไอ จามเชื่อนเชื่อนย้อยเตอตากะ ใส่เสื้อแขนยาวเลยลูก ลูกได้เสื้อแขนยาวให้อุ่น ใช่แล้วบ่ เตรียมเอาผ้าไปให้เพิ่น ไปห่มนอนอยู่พุ้นเนาะ ยันว่าบ่ได้มาพี่น้องเอ้ย ถ้าบ่ได้มากะสินอนอยู่พุ้น เมื่อคืนนี่ก็ปลุกเพิ่นไปกะแต่เดิกๆ อยากนอนติ ไอ้เตยยังไม่นอนเลย เป็นหวัดเลยเด้ฮะ ตาตุ่มตาโปน น้ำอันตาตุ่มตาโปน ตอนนี้ยังไม่นอนอยู่พี่น้องเอ้ย แสบหูแสบตา เจ็บหูเจ็บตาอยู่เนาะ เอ้ย อ่ะ ก่อนอื่นก็กราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ สบายดีพ่อแม่พี่น้อง สบายดี FC กันเบิดสู่ผู้สู่คนเนาะ มาเอาบุญนำกันเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องแม่น้องคอปเตอร์คือเก่า พบพ้อกันอยู่เฮือนตอนนี้กันเนาะ กำลังสิเตรียมไปมูงานบุญอยู่ทางเฮือนแม่ตุ้ยพุ้นแหละเนาะ งานบุญพ่อแขกพี่น้องเอ้ย มื้ออื่นก็สิเป็นมื้อสุดท้ายแล้วเนาะ สิเป็นมื้อตักบาตรหยาดน้ำก็ถือว่าสำเร็จเนาะ ก็สิขนทางกองบุญลงมาทางวัดทางวาก็แม่นแล้วเรียบร้อยพี่น้องเอ้ย ตอนนี้ก็สิไปครบงานนำเพิ่นก่อนเนาะ ไป ซั่นเดี๋ยวเฮาก็เตรียมตัวไปก่อน แต่งเครื่องมูแล้วเรียบร้อยเนาะ ให้อาเตอร์ถือให้เด้อ โดย นี่แหละเฮาก็เนาะ หลังจากที่เฮ็ดเวียกมื้อเว้นพี่น้องเอ้ย บ่ได้มีเวลาฮอดไปมูเนาะ เฮ็ดเวียกแหน่ ก็ถ่ายคลิปไปนำแหน่พี่น้องเอ้ยเนาะ บ่แม่นสิว่าถ่ายแต่คลิปบ่ได้เฮ็ดเวียก เฮ็ดอยู่ได้พี่น้องเอ้ยเนาะ บาดเฮาโจะคลิปแหน่ เฮาก็หยุด แล้วก็เฮาก็เฮ็ดอยู่เนาะ เวลาถ่ายก็ถ่ายพี่น้องเอ้ย เวลาถ่ายก็ถ่ายแหน่ เวลาเฮ็ดเวียกก็เฮ็ดแหน่เนาะ มันก็ลงไปเรื่อยๆ แหละ จักมีผู้เบิ่งบ่มีผู้เบิ่งก็ลงไปเนาะ ใช่ลูกใส่เสื้อแล้วหรือบ่ ถ้าทางไอ้เตอร์ไอ้ตาเพิ่นใส่เสื้อพี่น้องเอ้ย ใส่ไปแล้ว โดย หาทำอะไรก็ดีดเสื้ออยู่ โอ้ย ดีดเสื้อ ไปเอาอันนั้นนี่ไปหนีบ เอาอันหนีบผมไปหนีบเสื้อบ่สรุป เอา เอา มันอุ่นๆ นะ อันมูเฮาก็สิมีข้าวเนาะ ข้าวสารพี่น้อง ไปมูนำเพิ่น ทำนี่แหละเนาะ มีหน่อยตามเฮามีพี่น้องเอ้ย หมู่ทานตามเฮามีเนาะ แม่เตอร์ก็บ่มีดวงมีหลายดอก แต่ว่าก็ซอยเหื่อซอยแฮงหั้นแหละเนาะ ถึงเฮาสิบ่มีเงินมีคำซอย เฮาก็หมู่ตามที่เฮามีพี่น้องเอ้ยนี่เนาะ ก็บ่หลาย เล็กๆ น้อยๆ หั้นแหละ ได้บุญคือกันเนาะ เฮาก็ซอยเหื่อซอยแฮงไปหั้นแหละ ซอยเงินซอยคำหลวงหลวงหลายนี่ก็บ่มีนะพี่น้องเอ้ยเนาะ ก็ตามเฮามี ตามไร่ตามมี ว่าซั่นซะเนาะ ไปลูกแล้วล่ะบ่ โดย อ่ะ เสียงตู้อยู่พู้นพี่น้องเอ้ย เสียงตู้ดัง จักได้ยินหรือบ่ เอ้า เตรียมมาเด้อผ้าห่มนี่ ผ้าห่มเป็นเหยี่ยวเพิ่นฮุบไปฮุบมาอยู่พี่น้องเอ้ย มื้อคืนนี่ก็ เออ ตื่นเลย โอ้ย ตกใจเอ้ยซิม แล้วแล้วลูก ฮะ เอ้ยซิมจนแล้วเลย ซิมมาชวน จนตกใจพี่น้องเอ้ย บ่ได้นอนก็นอนได้เดี๋ยวนี้ เตอร์ มันไปเอารถถีบเขามาได้ เออ ไปเอาแม่เอารถถีบเขามาได้ไหมลูก ลืมเนาะ นอนได้เดี๋ยวนี้นะ เว้าผิดๆ ถูกๆ ได้นี่ โดย เว้ากะหลงๆ ลืมๆ เลยเนาะ มันละเมอได้นี่ มันเบลอ มันหยังได้พี่น้องเอ้ย บ่ได้นอนเมื่อคืนนี่เนาะ ไอ้ต้ากะแม่ตะกี้ว่าย่านว่าปลุกเพิ่น ย่านว่าเพิ่นบ่สอนเมื่อ ย่านเพิ่นไห้เนาะ เพิ่นยังปลุกแม่ก่อนเมื่อคืนนี่กะแต่เที่ยงคืนพี่น้องเอ้ย แม่ตื่นนะบ่ ไปนึ่งข้าวน้ำแม่ตุ้ยเพิ่นน่ะเนาะ นอนก็บ่หลับ แม่ว่า เอ้า ต ตื่นบ่ลูก ตื่นยัง เฮาไปนอน เฮานอนบ่หลับว่าซั่น ลูกก็ได้เนาะ เดี๋ยวบ่ได้หลับบ่ได้นอน ไป เดี๋ยวแม่ไปซื้อให้ลูก อันนี้สิไปหมู่ มาสบายดีป้าลุงแน่ลูก โดย เอา ไอ้เตอร์เพิ่นเอารถเอาลางเข้าก่อนพี่น้องเอ้ยเนาะ ล็อกเรือนล็อกซานก่อน ปิดประตูประต่างให้เรียบร้อยแล้วเนาะ แม่เตอร์ล็อกก่อนอย่างเรียบร้อยแล้ว บางทีคืนนี้ก็คือสิ พู้นแหละ ให้ลูกอยู่นอนนำพู้นแหละเนาะ เพราะว่ามื้ออื่นเช้าก็ต้องได้ใส่บาตรแต่เช้าแต่เช้าเนาะ ตักบาตรหยาดน้ำอยู่ทางพู้นแหละพี่น้องเอ้ยเนาะ เอ้า ปุ๊บ ปุ๊บ เอารถถีบเพิ่นเข้ามาเลย โอ้ย เนาะ ย่านแต่คนดัก เอาเข้ามา เดี๋ยวไปปิดประตูประต่างกันไป เอา ปุ๊บ เอาฝาแทน ล็อก ปิดลูก ปิด ไป เดี๋ยวเปิดฟืนเปิดไฟไว้พี่น้องเอ้ยเนาะ ไป ถ้าเฮือนเพิ่นก็มีอยู่ แต่ว่ามันหลายคน หลายคนนอน ไผก็อยู่ก็นอนหั่นแน่ กับอากาศมันก็อยากเย็นหนาวแน่พี่น้องเอ้ย น้ำหมอกลงก็เย็นๆ เนาะ ก็เลยเอาผ้าห่มเพิ่นไปห่มให้ เพื่อเตอร์ตาเพิ่นนอนก็สิได้ห่มผ้าห่มแพเนาะ เพิ่นไปงานนำเพิ่นมื้อนี้ก็เนาะ หลังจากที่ว่าซอยเวียกซอยงานเพิ่นหลายมื้อหลายวันแล้วพี่น้องเอ้ย มีบุญในกาสิประมาณนี้แหละเนาะ เฮากะเกียมมันหลายสิ่งหลายอย่างหั้นนะเนาะ มื้อนี้ก็มีการแจกน้ำแจกในแจกของบอกของหวานข้าวจี่เนาะ ดีดอกดีโดหั้นแหละพี่น้องเอ้ย นอนพู้นแหละ 10 บาทเลย เอาไปว่าเจ้านะ ไปพวกไปพวกน้องเวนิวว่าไปนอนน้องวินแล้วลูก อ่ะ เพื่อผ่านนี่ มาไม่นี่เจ๋อมา เดี๋ยว อ๋อ บ่ฮิ อยากนอนแล้วนี่กะ เป็นหวัดพี่น้องเอ้ย เตอร์กะจามเชื่อมเชื่อมอยู่ เร็ว ไป เตรียมตัวไป เตรียมตู้ ตึงๆ อยู่พี่น้องเอ้ย เพิ่นมีการครบงานเนาะ มีการฟ้อนการรำ การเต้นการร้องเนาะ ไปลูกไป เอาถือเอานี่ ไปพี่น้องเอ้ย เดี๋ยวเตรียมไปหมู่ไปพบพ้อกันเฮือนแม่ตุ้ย จะสิได้ถ่ายอยู่บ่แหละ เพราะว่าเพิ่นมีเพลงเนาะ เพิ่นเปิดเพลงพี่น้องเอ้ย เปิดเพลง เปิดร้อง เปิดรำ ย่านว่ามันติดลิขสิทธิ์เพิ่นเนาะ ไป เอื้อยซิมก็มาสู่เอื้อย สุขสันต์วันเกิดได้ มื้อวานนี่วันเกิดเอื้อยซิมพี่น้องเอ้ยเนาะ หลังจากที่ว่ามาแต่นาแม่ตุ้ยเนาะ ก็มาเป่าเค้กให้หลาน ใหญ่แล้ว จักปีแล้วลูก 11 ปีแล้วพี่น้องเอ้ยเนาะ ส่ำกันนะกับไอ้เตอร์ ไอ้เตอร์ 8 ปีเนาะ ใหญ่เลย เอาลูกอ่ะ ไอ้เตอร์อ่ะ ถือเอาลูกอ่ะ สวัสดีป้าลุงเลย สบายดีแล้ว สวัสดีไหม เอาเลย สบายดีเด้อป้าลุง ไปบุญนำกันป้าลุงเลยเนาะ มาบุญนำกันมื้อ อ่ะลูก อ่ะ อยู่ให้แม่นะ อ่ะ ซอยกันเลย ไปพี่น้องเอ้ย พบพ้อกันอยู่งานบุญเด้อป้าลุงเลยเนาะ แม่เตอร์จะกะไปฮอดนี่ก็จักสิได้สิถ่ายคลิปหรือบ่ได้เนาะ กำลังสิแต่งของไปหมู่บัดนี้เนาะ เฮาก็มีเวลาเนาะ มาอาบน้ำอาบใน แล้วก็สิปิดประตูประต่างไว้นี่ก็ ปิดเฮือนปิดซานก่อนเนาะ ก็สิไปหมู่บุญอยู่ทางเฮือนแม่ตุ้ยพู้นแหละ แต่ว่าตอนไปนี่ หลังจากที่ว่าแม่เตอร์ถ่ายคลิปอยู่เฮือนเนาะ ไปพู้นนี่จักสิได้ถ่ายหรือบ่ได้พี่น้องเอ้ยเนาะ เพราะว่าย่านว่าเพิ่นเปิดตู้ มันเสียงดัง มันก็เพลงเพิ่นก็ผิดเนาะ ไปซั่น อยากไปพบไปพ้อกันอยู่งานบุญเด้อป้าลุงเอ้ยเนาะ ไปมาม่วนมาซื่นนำกันบัดนี้เนาะ โดย มาชวนป้าก่อนพี่น้องเอ้ย แล้วบ่ รถใช้บ่มีรถ อันนี้กะ พ่อเพิ่นไป พ่อเพิ่น อันนี้ก็ได้ บ่ รถนี่ได้ บ่มีรถย่างไปเลยลูก อ่ะ สบายดี โอ้ย ชัดเนาะ พุ่น ดาวเต้น เพิ่นสิเต้นกับพี่น้องเอ้ย ไปใช้นะ เฮ้อ ผู้สิเต้นสิร้องก็ได้ โอ้นะ พุ่นนะ เดี๋ยวลงมาตั้งแต่อยู่เฮือนพุ่น บ่ดุ อ้าว ผิดเนี่ย สิได้พากันย่างไปได้พี่น้องเอ้ยเนาะ บ่มีรถ คน เออ บ่นอนก็บ่เป็นหยังลูกเอ้ย โอ้ย ไป ไปเด้อ ไปเด้อ หาดาวเต้นน้อยเฮา มืดๆ พี่น้องเอ้ย บ่อยากเห็นเนาะ ให้บ่ ไปไป เตรียมตัวไปบุญพี่น้องเอ้ย โดย สบายดี จ้า สาวน้อยก็ไปบ่ลูก คือนุ่งเสื้อแขนยาวแท้ หนาวเด้ ฮะ เย็น เอา แต่ละอันดูแทบบ่ได้เลย ไปไปพี่น้องเอ้ยเนาะ ย่างไป พากันย่างไปบัดนี้ มืดซ้ำน่ะ ฮาเต้อย่างไปก็โค้งไปทางโรงเรียนไอ้เต้ยน่ะเนาะ บ่ไกลบ่ไกล แต่ก็ย่างเมื่อยเติบอยู่ ไปออกกำลังกายไปนำ ไป พบพ้อกันอยู่พุ่นน่ะเนาะ อ๋อ ควันแท่นนี่จะเตะขี้ฝุ่นได้กว่านี่ มืดซ้ำพี่น้องเอ้ย ไป เดี๋ยวแม่น้องเต้ยเอาคลิปอยู่พุ่นเด้อเนาะ จักสิเห็นหรือบ่ จักสิได้ต่อหรือบ่ ถ้าว่ามันมีเพลงเสียงดังก็บ่ได้ต่อเนาะ ไป น้าตากับเต้ยถือเครื่องหมู่ให้พี่น้องเอ้ย ไป ไปหมู่ก่อนบัดนี้เนาะ โดยไปพบพ้อกันอยู่เฮือนแม่ตุ้ยเนาะ ย่างลูกละ เออ จ้า น้องเอิ้น มืด มืด คนขายออกมาฮอดข้างนอกพี่ พี่น้องเอ้ย พุ่นน่ะ ปะ ใส่เมือเลย เออ หาสิมาหมู่น่ะ แต่เช้า เด้อ ไปเด้อ ขึ้นมาเด้อ ไป ไปพี่น้องเอ้ยเนาะ ตัดภาพมาอีก วันนี้กำลังมาฮอดหน้าประตูเฮือนบ้านแม่ตุ้ยเนาะ เอ้ย มืดพี่น้องเอ้ย โอ้ย ย่างมาแต่โดนเติบ มึงแน่ เอาไว้เถอะ คนขายมันก็ขายอยู่ให้หน้าเลยเนาะ คือว่า ไปแม่จ้ะ ให้ป้าไปซื้อขนมก่อน ลกตกไอ้ลูก เออ ไฟเพิ่นต่อมาใส่เด้เนาะ เออ เข้าก่อน ถ่าป้าก่อนลูก เอาป้าไปซื้อขนมหมู่ก่อน อีแม่ซื้อมาเลยเด้ ไปซื้อขนมคือกันกับป้าจ้ะ จอยพาเพิ่นต้องซื้อขนมกัน โอ้ย ไปซื้อบ่ได้เด้พี่น้องเอ้ย ต้องซื้อก่อน มาพี่ เอา โทรเครือเด้ค่ะ เฮ้ย อยู่ไฮ่นาเลยพุ่นน่ะ ขายดิบขายดีอยู่บ่เนาะ แม่ค้าเฮา พุ่นน่ะ เอาหยังลูก เอาหยังหั่น น้องจุก เอาหยังลูก ขายลูกชงลูกชิ้นพี่น้องเอ้ยเนาะ เอาเลยปะ เอา จ่ายให้ตาได้ปะ ได้จะให้ เอานะแม่ลูก ไฟเพิ่นต่อมาใส่ได้เนาะป้าเนาะ ไฟคือถึง จ้ะ บ่ค่อยมีไฟพี่น้องเอ้ยเนาะ เพราะว่ามันมีเฮือนหลังเดียว เฮือนแม่น้องนิวนี่กับเฮือนนี่หลังหนึ่งเนาะ ปลาหมึกไม้เท่าใดน่ะ เอาก็เอาเลย ได้จ้ะ ย่าดอกจ้ะป้า ข่อยจ่ายเอง ที่ว่านั่น อ่ะ จับท่าแน่น้องจุก เอาให้เตอร์ก่อน เอาลูก มืดเด้อ เปิดก็ได้นะบ้านจ้ะ มันมืด อ่ะ บ่เปิดแพ็คก็ได้นะบ้านมันเดือด มันมืดได้ นี่ นี่ เดี๋ยว อีกได้ไหนเด้อ เอาแม่นะ เอาได้ลูก เอาแม่ แม่ เอาแม่ เอาแม่ โอ้ย เอาได้ เอาทอดกันเด้อไป ขนมนั่นบ่ ขนมใส่ผักขอนบ่ ขนมใส่ผักขอน อ่อนว่าติ ขายเลขนำได้ ชื่อแม่เลข เออ แจ้งดวง ได้เลขดีบ่ ติ จักคือสมอยอยู่ ทำได้ตัวดีตัวเด็ดเลย เอ๊ะ คือสมอยอยู่ เอาไว้เตอร์ไว้ แล้วก็น้ำไม่ต้านี่ เบิ่งหา เบิ่งให้เพิ่นเบิ่งก่อน อันนี้หนึ่งเท่าไหร่ เออ 2,000 โดย ตัวนั้น 12 น่าจะสอง 14 โดย 8,000 หมดแล้ว เอาดูอ่ะ จ่ายเงินก่อน ซื้อก่อน 14,000 เอาก็เด้อ บ่มีอันสูบเก่าเด้อ มา มา ได้แล้วบ่ ไป ไปพี่น้องเอ้ย ขึ้นไปหมู่มัน ไปลูกไป ไป ไป ไปจุกขึ้นไปนี่นะ มันจังบ่มีหญ้า อ่ะ มีแต่ขายลูกชงลูกชิ้นคือกันพี่น้องเนาะ ขายดีบ่สะทอง ขายดีบ่ เออ มีเพลงแถมเนาะ จะสิถ่ายได้หรือบ่ ไปขึ้นไปพู้นแหละ คนกะ คำว่าหนาวก็คือสิหลายอยู่เนาะ แต่ตอนนี้อากาศเย็นนะพี่น้องเอ้ย เนาะ ระวังของสายไฟเพิ่นเด้อลูกเด้อ อ่ะ มา มาหมู่บ่เฮย ไปกะ ไปลูกไป ใช้ป้า ถามป้าก่อน คนกำลังนั่งมาหมู่พี่น้องเนาะ นี่แหละมาหมู่ค่ำคืนกะ อ่ะ พี่น้องเอ้ย กำลังเข้าไปหมู่เนาะ ทางแม่ตุ้ยพู้นแหละ เรียบร้อยบัดนี้ หยุดแล้ว เพลงหยุดแล้ว โอ้ย มา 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 เสิร์ฟแล้วบ่เนี่ย เด็กเสิร์ฟแล้ว ไป ไป เป็นเด็กเสิร์ฟ แปลงร่างเฝ้า แต่ให้แปลงร่างใช่ปะ เอาพี่น้องเอ้ยเนาะ หมู่บุญเดียวเรียบร้อยเนาะ เอา ให้มา มาฮอด กลายเป็นเด็กเสิร์ฟต่อเลย อันนี้เห็นว่าก็ได้ แปลงร่างแล้ว โอ้ ย ให้แปลงร่างเลย เสิร์ฟตอนเนี้ย ข้อยก็มากินอีกกัน หมู่บุญแล้วแหละเนาะ มีเพลงแน่พี่น้องเอ้ย จักสิลงได้หรือบ่เด้อ คลิปนี้ก็ได้ อ๋อ ผู้เพิ่นตักน้ำข้าวปงข้าวปุ้นแหละทางนี้ เสิร์ฟแหละเนาะ เสิร์ฟคนที่มาหมู่มาทานแหละพี่น้องเอ้ยเนาะ อยู่โต๊ะอยู่ตังผู้ใดน่ะ ถ่ายเบิ่งก็บ่หลายปานใด บ่ว่าหยัง อ๋อ ไปเฮ้ย ไป ไป เดี๋ยวมาเสิร์ฟข้าวปุ้นนำเพิ่นก่อนพี่น้องเอ้ยเนาะ ซอยเวียกอีกก่อน ไปอยู่ไปเซาแล้วบัดนี้เนาะ เสิร์ฟต่อเลยเลย ปุ๊บ ปุ้นพี่น้องเอ้ย เอาไปแล้วบ่ ไปซั้น เดี๋ยวไปเสิร์ฟข้าวปุ้นนำเพิ่นก่อนเนาะ เดี๋ยวพ้อกันคลิปหน้า คลิปนี้จบก่อนพี่น้องเอ้ย เดี๋ยวป้าจ้อยสิตาเขียวซะแล้วนี่ ไปเสิร์ฟกันเดี๋ยวพาหายแล้วป้าจ้อย เอ้ย ยันวะ อารมณ์ดีได้ติ เออ เข้ามาในบัดฮ้อนหน่อยเนาะ อยู่นอกคือสิเย็น ไปซั้น เดี๋ยวไปเสิร์ฟข้าวปุ้นก่อนเด้อ ป้าดุงน่ะเนาะ ไปเสิร์ฟข้าวปุ้นที่พี่น้องเพิ่นมาหมู่บุญหมู่ศีลก่อนเนาะ ไป ลาแล้ว สบายดีกันเบิดทุกคนเนาะ ใช้บ่วง ขันนะบ่ เอาขันไว้ก่อนเนาะ